Hello guys, welcome to H Vlog। কিতা খবর সারা, আছইন ভালা? আইজকে আমি কানো আইছি, অউ দেখো বর্তমানে দেখরাইন, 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 দেখরাইন। আর অউ দেখো বর্তমানে Vivo V25 Pro যেগু বর্তমানে আনবক্সিং করবো, ইমরান ভাই করবা, আমরার আনবক্সিং ইন্ডিয়ার স্বত্বাধিকারী। আর ইনো বহুত জনমন অকল আছইন, ইমদাদ ব্লগ আছইন, মিডিল আসাম আছইন, হুজাই আছইন, এর বাদে বিবিএন লাইভ আছইন, পিকে ব্লগ আছইন, এর বাদে আনবক্সিং ইন্ডিয়া আছইন, যমুনানি আছইন, মুন্না আছে, আরো বহুত মানে আছইন, মানে আমি নাম লইতাম পারি না। আর খালি দুমা উড়ের, কিলা উড়ের ভাই, হো? দুমা উড়ের ভাই। দুমা উড়ের নি, দুমা উড়ের নি, দুমা উড়ের নি। বহুত মজা লাগের, বুঝছো না নি? কিতা লাগি? আইজকুর যে আমরা জানি সারা নর্থ ইস্টর মাঝে নম্বর 2 পজিশনো বর্তমানে SA mobile house আছে। আর ইনো যেলা আর কি দুমা উড়াইন ইমরান ভাই, আর আমরার অঞ্চলো যে হিসাবে আর কি ইতা মোবাইল বিকে, মানে কিতা কইতাম, হো আমরার ইকো টিভির মানে আরেকজন আছইন, বুঝছো না নি? গতিকে রাইজ আশা করি আপনাইনতর ভিডিও ভালা লাগবো। আর চলো ইনো আনবক্সিং মানে দেখি Vivo V25 Pro-র কিলা করা অয় আর ই মোবাইলগু কিলা, কত সুন্দর, কত টাকা রেট, সব জিকার করবার লাগি চেষ্টা করমু। আইজকুর ভিডিওটা আরম্ভ করা যাক। স্বত্বাধিকাৰীক মঞ্চত বিচৰা হৈছে আৰু তেখেতকো ভিভ'ৰ ফালৰ পৰা এখন গামোচাৰে মৰম যঁচা হ'ব। রাইজ, Vivo V25 Pro-র বিষয়ে আমরা ম্যাডাম, বর্তমানেও মানে আমরা ম্যাডামে থুড়া কই, ম্যাডাম, ই যে Vivo V25 Pro যেগু মোবাইল, এগুর বিষয়ে থুড়া কও চাই, আমরার যত মানে আমরার বইন আছইন, মানে যেরা আছইন আর কি, তারারে আপনার মাতটা মনে হয় বেশ বুঝবো আমার থাকি, আমার মনে হয়। আপনে থুড়া বুঝাই দেউক্কা তারারে, ওগুর বিষয়ে। মানে কি দাম কত অয় আমরা সবাই তো জানে এটা ইন্ডিয়ার first colour changing phone, যেটা V23 series থেকে স্টার্ট হয়েছিল। সো এটার 8 জিবি র‍্যাম থেকে স্টার্টিং হয় ফোনটার, 12 জিবি র‍্যাম অবধি এক্সটেন্ডেড আছে। প্রাইস এগুর ক্যামেরা কিলা, ক্যামেরা কিলা? ক্যামেরা কেমন দুমা উড়িব? ক্যামেরা বহুত ভালো। দুমা উড়িব। 64 মেগাপিক্সেল ক্যামেরা আছে। ব্যাক ক্যামেরা নি? Back camera. আর এখন দুইটা রেঞ্জে আছে। ফার্স্ট প্রাইসটা হলো 35,999। আর এটা কালার কতটা? মানে ও খালি দুইটা কালার আছে। আর কোনটা কালার? দুইটা কালার আছে, আরেকটা ব্ল্যাক আছে। Black colour. আচ্ছা, এখন মানে আমার যারা এইচ ব্লগর যারা রাইজে দেখরা, মানে এরারে কিতা কইবা আপনে Vivo V25 Pro-র বিষয়ে? মানে এরারে কিতা কইবা, ইনো কোন জায়গাত পাইমু আমরা? আমরা রাইজে কানো পাইবা mobile? SA mobile আছে, অ্যাভেলেবল থাকবো? হ্যাঁ, SA mobile obviously available থাকবো। বাকি যা near by store আছে, সবখানে Vivo V25 Pro available থাকে। এখানের মানুষরা SA mobile হাউসে গিয়ে মোবাইলটা দেখতে পারে, কিনতে পারে, নিজে এক্সপিরিয়েন্স করে দেখতে পারে। শিওরলি ভালো লাগবে। আচ্ছা, আপনার নাম কিতা? চন্দ্রিমা দত্ত। Thank you, অতক্ষণ আপনারে সময় দিবার কারণে। আর রাইজ বর্তমানে দেখতে পাররা SA mobile হাউসর সামনে একদম হলতা সাজাই ফাড়াই আর একদম সাজু গুজু করিয়া তুলা অইছে। আর রাইজ এখন বর্তমানে বুয়াইয়ে মাতিছে, বুঝছো? বুয়াইর গেছে দেখাই দিলাম আপনাইনতরে কিতা কিতা অয়। আর ইগু যেগু যেন Vivo V25 Pro যেগু মোবাইল আইছে যেন, না নি? ইতা কইতাম মানে ফাটাফাটি মোবাইল। মানে আমরার যে, আমি তো বর্তমানে Vivo V23 Pro চালাইয়ার, বুঝছো না নি, 5G। আর এগু যে 25 Pro 5G, বুঝছো না নি? খুব মজার মোবাইল, খুব মানে আর কি ফাটাফাটি মোবাইল। তে ও আমি আপনাইনতরে দেখাই দিয়ার লিলবাগান SA mobile house. SA mobile হাউসো আইলেও এগু অ্যাভেলেবল পাইবা বর্তমানে। আর এগুর রেট অতটাও নায়, মানে 40,000-র লগভগ মানে এগুর রেট অইবো, বুঝছো না নি? গতিকে আশা করি আপনাইনতর ই ভিডিওগু বহুত ভালা লাগবো। আর বেশ বেশ করি শেয়ার মারি দেও, মোবাইল যারা লইতা এরা পর্যন্ত ভিডিওটা পৌঁছাও। আসসালামু আলাইকুম, জয় আই অসম।